한겨울 주산지에 한방눈이 펑펑 쏟아져 내립니다. 왕버들 고목에 눈꽃이 피고 호수의 수면이 설원이 되면 주산지는 스스로 겨울의 전설이 됩니다. 세월은 주산지를 무심하게 스쳐 지나가지만 계절은 순환하며 철마다 다른 모습으로 아름다운 풍경이 되어 주산지에 남습니다. 주황산 깊은 계곡에는 전설이 어려있는 기암괴석과 아름다운 폭포가 이어져 있습니다. 여러 갈래의 주황산 계곡 중 사철 물이 마르지 않는 절골 너머 주산 계곡 끝자락에는 주산지가 있습니다. 주산지는 길이 100m, 폭 50m 크기로 한눈에 쏙 들어와 이내 마음에 안기는 정겨운 산정호수입니다. 영화 봄, 여름, 가을, 겨울 그리고 봄의 촬영 장소로 유명세를 타고 있는 주산지에는 사진작가들의 발걸음이 부쩍 잦아지고 있습니다. 사람들의 시선을 사로잡는 주산지의 명물은 허리를 물속에 담근 채 호수 안에 살고 있는 왕버들 고목들입니다. 주산지와 함께 오랜 세월의 풍성을 버텨온 왕버들은 두껍고 무딘 등걸만 살아있지 나무 속은 이미 썩어 대부분 비어 있습니다. 주산지의 생물들은 왕버들 고목의 둥지를 틀고 새끼를 낳고 키우면서 호수의 여백을 채워왔습니다. 주산지의 30여 그루 왕버들 중 10여 그루는 나이가 300년 가까이 되는 고목들입니다. 왕버들 밑둥에는 잔뿌리가 무성하게 붙어 있습니다. 잉어와 민물새우를 비롯한 호수의 생물에게 잔뿌리 덤불은 좋은 먹이터이자 산란 장소입니다. 시작을 알 수 없는 오래전 주산지의 털을 잡은 잉어는 그물질, 낚싯줄이 없는 환경에서 봄이 되면 잔뿌리에 엄청난 수의 알을 낳고 왕성하게 대를 이어오고 있습니다. 따스한 온기를 담은 가랑비가 겨울의 끝자락 추위에 웅크리고 있는 주산지를 촉촉하게 적시며 내립니다. 물속 바위 밑과 낙엽이 쌓인 곳에서 동면한 북방산 개구리가 철 잃은 짝짓기 경쟁에 필사적입니다. 북방산 개구리는 암컷의 개체수가 수컷에 비해 훨씬 적기 때문에 여러 마리 수컷들이 암컷 한 마리와 먼저 교미를 하기 위해 본능적인 전투를 치르고 있습니다.
주산지는 조선 숙종 46년인 1720년 가뭄 때 주산 계곡 아래의 선왕들과 새들의 물을 공급하기 위해 계곡에 둑을 쌓아 물을 가두면서 만들어졌습니다. 주산지 아래 이전 마을 사람들은 전통적으로 해마다 봄이 시작되기 전 길이를 택하고 정성껏 음식을 마련해서 풍년을 기원하는 봄 고유제를 지냅니다. 사람들은 주산지를 만들어 세세년년 풍년 농사를 이루게 한 조상들의 공덕을 비석에 새겨 넣고 정성껏 대물림해오고 있습니다. 두터운 회색의 침묵을 깨고 나온 연초록 새손이 호수의 왕버들을 순간 물들이면서 주산지의 화려한 봄은 시작됩니다. 주산지 식구들은 서둘러 생명의 활동을 시작하고 왕버들 고목은 변함없이 풍성한 양식을 제공합니다. 짝을 찾기 위한 생명들의 움직임으로 주산지 곳곳이 부산해지기 시작합니다. 몇 해 전 이곳에 방생되어 살기 시작한 외래종 붉은귀 거북이는 안전한 생존 환경과 왕성한 번식력으로 식구를 늘려와 이젠 주산지의 터줏대감으로 행세를 하고 있습니다. 주산지의 아름다운 명물 원앙 한 무리가 호수를 휘젓고 다니며 짝짓기에 한창입니다. 수컷 원앙 4마리가 화려하고 고운 깃털의 혼인색을 서로 경쟁하듯 자랑하며 암컷 원앙 1마리의 눈에 들기 위한 구애 작업에 열심입니다. 짝을 정한 암컷 원앙은 수컷을 유인해서 등에 태워 수중에서 교미를 합니다. 암컷은 머리를 물속에 넣었다 빼는 수욕으로 짧은 교미를 마무리합니다. 원앙 한 쌍은 호수 안쪽에 있는 수령이 오래된 나무 속이 넓은 왕버들 고목에 둥지를 틀었습니다. 수컷은 낮이나 밤이나 한시도 곁을 떠나지 않고 암컷을 지키고 있습니다. (5월) 초순경 암컷 원앙은 가슴에 보드라운 깃털을 뽑아 둥지 속에 편안한 자리를 만들고 15개 남짓 알을 낳았습니다. 주산지의 대표적 텃새인 박새가 먹이 사냥으로 분주합니다.
박새는 호수 안쪽 깊숙이 자리를 잡은 왕버들 고목에 둥지를 정했습니다. 박새는 4월부터 시작해 7월까지 한 해 2번씩 번식을 하고 보통 한 배에 6개에서 12개의 알을 낳습니다. 텃새인 박새는 원앙과 마찬가지로 주산지를 찾는 철새보다 빨리 새끼를 낳고 길러 자연스레 먹이 경쟁을 피해 번식을 성공시킵니다. 햇살이 좋은 봄날이 되면 주산지는 아이들의 철없는 시선과 무심한 마음을 따라 투박한 풍경으로 그려집니다. 연초록 주산지의 청순한 모습과 어우러진 호수에 몸을 반쯤 담근 왕버들 고목의 풍경은 소녀의 맑은 시심과 빛고운 순정을 감동시켜 영원한 마음의 추억으로 그려집니다. 짝을 이룬 원앙은 신랑 신부의 원앙침처럼 늘 붙어다니며 변함없이 애정을 과시합니다. 원앙의 둥지는 대체로 남향으로 전망이 좋고 볕이 잘 듭니다. 산란기인 봄철에 수컷 원앙은 둥지를 경계하면서 먹이 구하기에 바쁘고 알 품기는 오로지 암컷 원앙이 담당합니다. 암컷 원앙은 21일 남짓 알을 품습니다. 알 품기가 끝나면 보통 4, 5일 안에 부화를 모두 마칩니다. 알에서 나온 어린 새끼들은 2시간이 지나면 솜털이 마르고 걸어 다닐 수가 있습니다. 태어나서 만 하루 정도가 지나면 새끼들은 둥지 밖으로 뛰어내려 주산지의 새 식구로 성장을 합니다. 연초록 잎새를 밝게 비추던 햇살이 강해지면서 주산지는 진한 초록, 상춘의 풍경으로 접어듭니다. 주산지 잉어들은 알을 붙이기 위해 호수에 잠긴 왕버들 밑둥의 잔뿌리로 몰려듭니다. 주산지의 포식자, 수달이 이 좋은 기회를 놓치지 않습니다. 수달은 먹이가 풍부한 주산지에서 편안하게 겨울을 났습니다.
봄 농사를 위해 주산지에서 물을 빼게 되면 수달은 서식지가 드러나 위험에 노출됩니다. 곧 주산지를 떠나 근처의 계곡에서 힘든 먹이 활동을 하며 여름을 지내야 하는 수달에게 이 시기는 아쉬운 포식의 계절입니다. 호수 제일 안쪽에 있는 왕버들에는 하늘다람쥐 두 쌍이 둥지를 틀고 살고 있습니다. 하늘다람쥐는 앞다리와 뒷다리 사이에 막이 있어 가까운 거리는 가뿐하게 공중을 날아 이동할 수 있습니다. 하늘다람쥐는 보통 3마리에서 6마리의 새끼를 낳아 기르는데 주산지의 하늘다람쥐도 둥지 안에 새끼를 낳아 키우고 있습니다. 하늘다람쥐는 나뭇가지 끝으로 올라가서 피막을 펼치고 원하는 나뭇가지로 점프하듯 날며 이동을 합니다. 나무에선 동작이 빠른 하늘다람쥐도 땅 위에서는 피막이 걸음을 방해해 엉금엉금 길 정도로 동작이 굼뜨기 때문에 주로 나무에서 생활을 합니다. 주산 계곡의 물이 호수로 흘러 들어오는 작은 도랑이 있는 주산지 제일 안쪽 경계에는 몸체만 덜렁 남은 죽은 물풀의 나무가 있습니다. 주산지의 여름 진객 호반새 한 쌍이 물풀의 나무에 둥지를 만들고 있습니다. 암수가 교대로 둥지에 들어가 굵고 끝이 뾰족한 부리로 나무 속을 쪼아 면적을 넓혀가면서 생긴 나무 찌꺼기를 연신 밖으로 밀어냅니다. 둥지의 알을 보호하느라 한껏 예민해진 호반새는 암수가 교대로 둥지 주변을 떠나지 않고 경계를 서고 있습니다. 물풀의 나무에 둥지를 만든 호반새는 6개의 알을 낳았고 새끼 한 마리가 막 알을 깨치고 나왔습니다. 청설모 한 마리가 호반새 둥지를 노리기 시작했습니다. 경계를 서고 있던 호반새가 경고음으로 둥지 안에 짝을 불러내서 함께 청설모 습격에 맞섭니다. 호반새의 방어도 만만치 않지만 청설모는 쉽게 공격을 포기하지 않습니다.
청설모의 습격을 물리친 호반새가 다시 경계에 들어갑니다. 어미 호반새의 둥지 출입이 더욱 잦아졌습니다. 3마리로 늘어난 새끼들의 먹이를 대기 위해서입니다. 어미 호반새는 주산지에서 풍부한 작은 물고기, 민물새우, 곤충을 잡아다 새끼들을 키웁니다. 주산지 호수 한가운데서 작은 물체들의 움직임이 눈에 띕니다. 5마리의 원앙 새끼들입니다. 언제 무슨 변을 당했는지 어미 원앙과 나머지 형제들은 보이지 않고 5 형제만이 무리지어 주산지를 떠돌고 있습니다. 암컷 원앙이 사라지면 수컷 원앙은 새끼들을 돌보지 않고 무정하게 떠나기 때문에 원앙 새끼들은 이제 의지할 곳이 없는 고아들입니다. 주산지에는 여러 쌍의 원앙이 짝을 정해 둥지를 틀었지만 겨우 5마리 원앙 새끼만의 존재를 확인할 수 있습니다. 포식자들의 끊임없는 공격이 도사리고 있는 야생의 주산지에서 원앙 새끼들은 그들만의 힘으로 살아가야 합니다. 호수 입구에는 주산지에서 풍채가 제일 당당한 왕버들이 마치 수문장처럼 서 있습니다. 300년 가까운 오랜 세월 동안 주산지를 지켜온 명물 왕버들입니다. 올해는 솔부엉이가 소쩍새를 제치고 수문장 왕버들을 차지했습니다. 힘찬 가지와 풍성한 녹색의 잎으로 겉보기엔 젊음을 자랑하지만 왕버들은 속이 다 썩어 텅 빈 늙은 고목입니다. 알 껍질을 먼저 깨고 나온 솔부엉이 새끼가 갓 태어난 막내의 여린 맨살을 매섭게 파고드는 개미들에게 연신 입질을 해대면서 막내의 탄생을 돕고 있습니다. 막내 솔부엉이는 마지막 껍질을 벗어던지려고 안간힘을 다하고 있습니다. 어미 솔부엉이는 수문장 왕버들의 둥지에 3개의 알을 낳고 모두 부화시키는 데 성공했습니다. 원앙 새끼들은 솔부엉이가 살고 있는 수문장 왕버들 근처를 배회하면서 생활하고 있습니다. 주산지에 어둠이 깃들면서 수문장 왕버들 고목 주변이 유난히 부산해집니다. 낮에는 주로 잠을 청하면서 조용히 지낸 솔부엉이가 밤이 되면 사냥을 시작하기 때문입니다.
어둠 속에서 사냥을 마친 수컷 솔부엉이는 나뭇가지에서 새끼 솔부엉이가 다치지 않도록 먹이의 마지막 숨통을 끊고 손질을 합니다. 수컷 솔부엉이는 박쥐를 잡아와 새끼를 돌보고 있는 암컷 솔부엉에게 건네고는 곧 사냥에 나섭니다. 주산 계곡에 서식하는 박쥐는 막 자라기 시작한 새끼들에게 더할 수 없는 별미이자 영양식입니다. 솔부엉이 새끼들은 앞으로 한 달여 동안 어미가 챙겨주는 먹이로 몸집을 키우게 됩니다. 솔부엉이 둥지가 있는 왕보들 고목 근처에서 이상한 기척이 났습니다. 가까이 다가가 보니 원앙새끼 2마리가 이미 숨이 끊어진 듯 움직임이 없습니다. 잠시 후 숲속에서 들고양이 1마리가 접근해 왔습니다. 해질 무렵까지 근처에서 놀던 어미 잃은 원앙 새끼들이 잠을 자다가 결국 들고양이의 습격을 받았나 봅니다. 들고양이는 미처 가져가지 못한 2마리 원앙 새끼 사체를 마저 은신처로 가져가 느긋한 포만을 즐길 겁니다. 깊은 어둠 속에서 서서히 주산지를 휘감은 물 한 개가 새벽의 여명에 맞춰 신비로운 연무 속에 감췄던 아름다운 주산지를 청명하게 세상에 드러냅니다. 지난해 늦가을부터 채워져온 주산지의 풍성한 물이 소로를 타고 마을 들녘으로 내려왔습니다. 주산지의 물은 저수지 아래 이전 마을의 선앙들과 새들에 흩어진 논들을 넉넉하게 적셔줍니다. 농부들은 겨울 동안 추위에 숨죽이며 몸을 사렸던 대지의 생명을 깨우고 모내기를 시작으로 본격적인 농사일을 시작합니다. 주산지에 물을 먹고 자란 이곳의 채소와 과일은 품질이 좋은 특산품으로 소문이 나면서 잘 팔려나가 이전 마을을 넉넉하게 지탱하고 있습니다. 주산지가 만들어진 이후 근 300년 동안 마을 들녘에는 단 한 차례의 가뭄도 없었다고 주민들은 자랑이 대단합니다. 이전 마을의 살림은 인근의 다른 마을에 비해 풍요로웠고 사람들은 변함없는 마음으로 마을과 주산지를 지키면서 살아가고 있습니다.
한나바보다 일러서가지고 이제 냄새가 안 났다는 거죠. 저도 농사를 위해 밤낮으로 물을 뺀 지 한 달이 지나자 주산지는 물속에 감추었던 호수의 속살을 드러내는 신비로운 풍경으로 여름을 시작합니다. 왕버들은 그동안 물속에서 늙은 고목의 버거운 삶을 지탱해주던 비밀스런 밑둥을 스스럼 없이 세상에 드러냈습니다. 늘어지지 않는 왕버들 가지의 넓고 무성한 잎들은 왕성한 생명 활동으로 오랜 세월 동안 왕버들을 지켜왔습니다. 왕버들의 잔뿌리는 주산지 생물들에게 생명의 터전입니다. 민물새우는 잔뿌리에 붙은 유기물질을 먹고 살면서 알을 낳고 새끼를 번식합니다. 잉어는 잔뿌리 근처에 널려있는 민물새우로 배를 채우며 자신도 잔뿌리에 엄청난 수의 알을 낳습니다. 알을 깨고 나온 잉어의 치어와 새끼는 작고 큰 새들의 먹이가 되면서 주산지는 건강한 먹이 사슬이 살아있는 생명의 공간입니다. 물이 차면 차 있는 모습으로 빠지면 빠진 상태로 주산지는 차별 있는 풍경을 연출하며 사람들의 시선을 사로잡습니다. 그러나 사람들의 관심이 미치지 않은 곳에서는 주산지 야생의 동물들, 그들만의 세상이 존재합니다. 물이 빠져 주산지 밑바닥에 길이 열리자 포식자들이 호수 안쪽에 나타났습니다. 들고양이는 그동안 올 수 없었던 호수 안쪽 왕버들에 있는 원앙과 박새의 둥지를 호시탐탐 노려왔습니다. 때맞춰 누룩뱀도 둥지를 노리고 호수 안쪽으로 들어왔습니다. 호수 안쪽에 왕버들에 살고 있는 생물들이 경계태세에 들어가면서 바닥에 드러난 수산지 안쪽은 순간 생사를 건 긴장감에 휩싸입니다. 누룩뱀은 죽어서 말라버린 왕버들에 살고 있는 박새 둥지를 공격 목표로 삼았습니다. 먹이를 물고 돌아온 수컷 박새가 둥지로 들어가지 못하고 입구에서 안절부절 머뭇거립니다. 둥지에는 어미 박새가 알을 깨치고 나온 지 얼마 되지 않은 새끼들을 돌보고 있습니다. 수컷의 계속되는 경고와 둥지 밑에서 느껴지는 어떤 위험스러운 움직임을 감지한 어미 박새는 결국 새끼를 포기하고 둥지를 빠져나갑니다.
누룩뱀은 썩어서 속이 텅 빈 왕버들의 밑둥을 타고 올라와 둥지를 덮쳐 박새 새끼들을 포식하기 시작했습니다. 호수의 바닥이 휑하니 드러난 이 시기에 주산지의 포식자들은 호수의 안쪽을 휘젓고 다니며 둥지를 유린합니다. 저수지에 물을 빼서 바쁘게 농사를 짓던 이전 마을 사람들이 주산지를 찾았습니다. 한껏 물이 빠져 바닥이 제대로 드러난 때를 이용해 주산지를 청소하기 위해서입니다. 조상의 묘를 돌보듯이 이전 마을 주민들은 해마다 이맘때가 되면 겨울 동안 허술해진 제방을 가다듬고 잡초를 베고 호수 바닥에 잠겨있던 쓰레기를 치웁니다. 정성으로 둑을 막아 물을 가두어 만인에게 혜택을 베푸니 그 뜻을 오래도록 기리라 하는 주산지를 만든 옛 조상들의 유훈을 마을 사람들은 정성껏 지켜오고 있습니다. 햇살이 더욱 강해지면서 주산지는 속살을 더 넓게 드러냅니다. 주산지는 아무리 가뭄이 길고 심해도 종자물만은 남겨둬 살아있는 생물의 갈증을 해결해 왔습니다. 주산지의 잉어들이 떼를 지어 수면 가까이 몸을 드러냈습니다. 호수의 물이 적어지고 수온이 올라가면서 부족해진 산소를 보충하기 위해서입니다. 풀숲이 건조해지고 개울물이 마르게 되자 뿔나비가 떼를 지어 주산지를 찾았습니다. 뿔나비는 수염처럼 생긴 아랫입술을 이용해 주산지의 수분을 섭취하면서 독특한 주산지의 여름 풍경을 연출합니다. 길지 않은 초여름 가뭄이 끝난 무렵 주산지에 비가 내립니다. 굵은 장대비가 하루 종일만 퍼부으면 주산지는 계곡에서 쏟아져 내리는 물과 양쪽 산기슭을 타고 흘러드는 물로 만 하루 만에 다시 물을 가득 채울 수 있습니다. 주산지에 물이 가득 차 길이 끊기는 호수 건너편에는 고라니와 멧돼지 같은 동물들이 물을 마시고 가고는 합니다. 자연 상태에서는 자주 볼 수 없는 귀한 노루가 호수 건너 안전지대에 나타나 나뭇잎을 뜯고 물을 마시는 천연의 풍경은 주산지를 더욱 귀하게 만듭니다.
그동안 모습을 보이지 않던 원앙 가족이 어린 원앙을 데리고 주산지에 나타났습니다. 어미 원앙은 겨우 한 마리만 살아남은 어린 원앙을 잠시도 눈밖에 두지 않고 귀하게 보살피며 일상적인 주산지의 생활을 즐깁니다. 계곡과 맞닿아 있는 호수의 안쪽 숲은 무성해진 나뭇잎이 하늘을 가려 빛이 잘 들지 않습니다. 호반새 둥지가 있던 물풀의 나무 근처에서 청아한 호반새 소리가 울리지 않습니다. 둥지 입구는 휑하니 뚫려 있고 둥지 안에는 썩은 호반새 알 2개만 구더기 속에 버려져 있습니다. 근처 숲속에서 어렵사리 호반새 새끼 한 마리가 눈에 띕니다. 호반새는 올해 3마리의 새끼 중 겨우 1마리만을 건사했습니다. 어미 호반새는 교대로 먹이를 구해와 새끼에게 정성껏 먹입니다. 새끼가 안전하게 자라 어미와 함께 먼 동남아로 날아가서 겨울을 지내고 내년 봄 다시 주산지를 찾을지는 모르는 일입니다. 여름철, 더위에 지쳐 한가로워 보이는 낮과는 달리 밤의 주산지는 어둠 속에서 생존을 위한 은밀한 움직임이 쉼없이 전개됩니다. 주산지의 수문장 왕버들 고목은 몸체가 크고 많은 가지가 있어 나뭇잎이 무성합니다. 밤이 되면 먹이를 찾아 나선 갖가지 나방들이 고목으로 몰려듭니다. 고목에 살고 있는 솔부엉이가 큰 눈을 번뜩이며 나방을 응시하곤 이내 몸을 날리지만 이번엔 실패입니다. 이 시기에 솔부엉이는 몸에 살이 한껏 오른 나방을 잡아서 새끼를 키웁니다. 어미 솔부엉이가 반쯤 물에 빠져 허우적거리는 나방을 낚아채서 정성껏 날개를 떼내고 새끼들이 먹기 좋게 손질을 합니다. 둥지 속으로 날아든 솔봉이 어미는 사냥한 나방을 새끼에게 건네고는 다시 사냥에 나섭니다. 제법 자라서 솔봉이다운 풍채를 보이는 새끼 삼형제는 조만간 둥지를 벗어날 힘을 기르고 있습니다.
솔부엉이의 나방 사냥은 자정까지 분주하게 이어지면서 주산지의 밤은 깊어갑니다. 주산지는 이제 주왕산의 중요한 관광 코스가 되어 주말뿐 아니라 평일에도 많은 사람들이 구경을 옵니다. 사람들은 호수의 풍경에 하나같이 감탄을 하고 호기심을 보입니다. 그리곤 이내 주산지를 배경으로 사진을 찍고서는 약속이나 한 듯 무심하게 주산지를 떠납니다. 주산지 아래 선앙들과 새들의 논배는 올해도 충실하게 자랐습니다. 이제 한여름 햇살을 나달 속에 채워나가기만 하면 머자나 황금의 결실을 맞이합니다. 이전 마을의 특산품인 사과도 탐스럽게 익어가고 있습니다. 그때 익어가지고 여기 두나 붙었거든. 그렇게 요거 다른 지역보다 풍부한 여름 일조량은 육질에 당분을 보태고 막 익었다. 이른 가을 서리는 껍질에 빛고운 빨강색을 착색합니다. 대지가 타들어가는 심한 가뭄에도 농사지을 물 걱정을 덜어주는 주산지가 있어 이전 마을의 들녘은 해마다 풍성합니다. 갈수기에 접어들자 주산지는 최대한 바닥을 드러냈습니다. 날이 가물고 농사의 쓰임도 많았지만 곧 다가올 장마를 대비하기 위해 저수지의 수문을 계속 열어두고 있기 때문입니다. 주산지는 1년에 두세 차례 물을 빼지만 그 풍경은 때마다 서로 다릅니다. 봄철 암컷을 유인하던 현란한 빛깔의 혼인색 깃털이 빠져서 겉모습이 암컷과 비슷하게 변해버린 수컷 원앙들로 갈수기 주산지의 풍경은 단조롭기만 합니다. 거의 바닥을 드러낸 주산지의 얕은 물 속에는 웬만큼 자란 민물새우들이 지천에 널려 있습니다. 원앙은 민물새우를 잡기 위해 부리를 물속에 넣었다 빼기를 반복합니다. 잉어도 민물새우를 잡기 위해 자신의 몸 두께만큼 얕아진 주산지를 헤집고 다닙니다. 때맞춰 한 무리의 검은 댕기 해오라기가 주산지를 찾았습니다. 올해 태어난 검은 댕기 해오라기 새끼들은 마치 연습이나 한 듯 능숙한 솜씨로
민물새우를 낚아채 올려 여유 있게 포식을 즐깁니다. 갈속의 주산지는 겉보기에 메마르고 황량하지만 오히려 풍성함이 넘치는 계절입니다. 주산지에 본격적인 장맛비가 내립니다. 강한 햇빛에 그을린 나뭇잎의 진한 초록색을 씻어내리는 장마는 주산지를 여름의 끝으로 성큼 인도합니다. 솔부엉이가 둥지를 튼 왕버들 고목에 녹음이 짙어질 무렵 솔부엉이 새끼 3마리는 모두 둥지를 벗어나 왕버들 가지에 자리를 잡는 데 성공했습니다. 어미 솔부엉이는 올해 낳은 3개의 알을 모두 무사히 솔부엉이로 성장시켰습니다. 이제 솔부엉이 새끼들은 날개에 힘이 붙는 만큼 점점 멀리 자리를 옮기면서 주산지를 떠나 차츰 남쪽을 향하게 됩니다. 여름이 끝나갈 무렵 주산지를 떠났던 수달이 돌아왔습니다. 주산지에 더 이상 물이 빠지지 않아 안전한 보금자리가 마련되는 이때가 되면 수달은 어김없이 주산지로 돌아옵니다. 수달은 먹이가 풍부한 주산지에서 새끼를 낳고 키우면서 한동안 지내게 됩니다. 주산 계곡에 가을 단풍이 곱게 물들었습니다. 계곡의 양쪽을 빼곡하게 수놓은 단풍과 왕버들 고목의 빛바랜 나뭇잎이 잔잔한 호수에 선명하게 비치는 계절입니다. 가을철 주산지의 풍경은 봄의 주산지와 쌍벽을 이루는 신비롭고 아름다운 절경입니다. 봄철에 주산지를 찾았던 철새들이 모두 떠난 가을의 주산지는 스산하게 부는 바람에 간간히 낙엽이 쓰러지는 쓸쓸한 풍경입니다. 가을이 끝나갈 무렵 이전 마을 사람들은 주산지에서 추수감사제인 가을 고유제를 지냅니다. 주산지의 물을 이용해 선왕들과 새들에서 재배한 풍성한 농산물을 바치고 올해의 풍년 농사를 보고합니다. 마을 사람들은 주산지를 쌀독,
생명수라 부르면서 자자손손 귀한 대물림을 약속합니다. 자연은 호수에 깃든 수려한 가을의 풍경을 아까운 듯 시샘하며 일찍 거두어드립니다. 유난히 짧아서 더욱 아름다운 주산지의 가을은 어느덧 겨울 그림자 속으로 사라졌습니다. 왕버들 고목이 힘에 겨운 듯 나뭇잎을 떨쳐버리고 굵고 거친 맨몸을 드러내는 주산지는 스스로 겨울의 전설이 됩니다. 세월은 주산지를 무심하게 스쳐 지나가지만 계절은 순환하며 봄, 여름, 가을, 겨울의 아름다운 풍경이 되어 주산지에 남습니다. 주산지, 그곳엔 천연의 모습을 간직한 아름다운 사계절이 있습니다.